잘라내기, 드래그, 라이트 클릭, 가시성, 자세히 보면 단해져 있다. 돌출이 아니거든. 클릭, 스케치 작성, 복사, 라이트 클릭, 붙여넣기, 언체크, 가시성, 엄양 처리, 텍스트 끄기, 딜리트, 딜리트, 체인지, 언체크, 구성, 자르기, 삭제, 스케치, 마무리, (140) 크레이트, 평면, 삭제, 돌출, 프로파일, 사이, 새솔리드, 확인, 결합, 적용, 저장하기, 가시성, 비어, 텍스트 켜기, 클릭, 스케치 작성, 복사하기, 붙여넣기, 언체크, 가시성, 복사하기, 클릭, 스케치 작성, 붙여넣기, 언체크, 가시성, 스케치, 마무리, 복사,
모두 숨김. 더블 클릭. 지우기. 삭제. 삭제. 블록 작성. 형상 투영. 삽입점. 클릭. 확인. 더블 클릭. 삭제. 스케치 마무리. 크리에이트 블록. 기준점. 클릭. 확인. 스케치 마무리. 저장하기. 블록 작업 왜 했지 내가? 의미 없는데. 내보내면 안 되잖아. 내가 지금 착각했구나. 구성. 보자. create. 평면. 돌출. select. CAD 파일을 한번 볼까? 지금 할 수가 없네. 거리 사이. 또 두 개. 확인. 라이트 클릭. 체크 가시성. create. 평면. 돌출.
사이 하나 둘 확인. 평면 create 클릭 스케치 작성 형상 투영 더블 클릭 제로 드래그 선택 중심점 구성 거리 적정 23.5 홀 클릭 컨트롤 깊이 지름 8.5 깊이 23.5 홀 다이얼 4.5 맞나? 좀 이상한 것 같은데 크나? 확인. 차단계 색상 뭘로 할까? 아이보리색으로 할까? 손잡이 주황, 빨강 저장하기 불필요한 작업 평면 가이성 언체크